계란을 풀고 고기 한 점 깔끔하게 올려줍니다 계란 풀고 고기 한 점 깔끔하게 올려줍니다 고기가 진짜 너무 맛있어요 고기가 진짜 너무 맛있어요 크림이랑 소스 찍어서 바삭하면서 불 안 가더라고요 양념은 게잎 음료용 치즈 소스 땜폼 치즈 소스 땜폼 치즈 소스 치즈 deserved 치즈 소스 치즈 solar 치즈 소스가 좋아요 치즈 소스 핫도그 무게가 어마어마하네요 핫도그 무게가 어마어마하네요 포기 포기